ހަދިޔުގެ ސިފަތައް. ޙައްޖުގަ ކަތިލެވޭ ހަދިޔު ވާންވާނީ ނަޢަމް ސޫފީގެ ތެރޭގަ ހިމެނޭ ޖަނަވާރަކަށް. އެއީ ޖަމަލާ، ގެރިޔާ ބަކަރި، ކަނބަޅި ބަކަރި އަދި ބަކަރި. ސަބަބަކީ، ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީ. އިލާހު ތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ عَلَى مَا رَزَقَهُم مِّن بَهِيمَةِ الْأَنْعَامِ فَكُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ. މާނައީ، އަދި ކަނޑައެޅި އެނގިގެންވާ ދުވަސްތަކެއްގަ އެއުރެން ﷲގެ އިސްމުފުޅު ހަނދުމަކޮށް އުޅުމަށޭ. ނަޢަމް ސޫފީގެ ނިޢުމަތް އެއުރެންނަށް ދެއްވި ކަމަށްޓަކައި. ފަހެ ތިޔަބައިމީހުން އެއިން ކައި އުޅޭށޭ. އަދި ދަތި ޙާލުގައިވާ ފަޤީރުންނަށް އެއިން ކާންދޭށޭ. އަދި ހަދިޔުގެ ގޮތުގަ ކަތިލެވެނީ ބަކަރިއެއްކަމުގަ ވާނަމަ ފުދޭނީ އެކަކަށް. އަދި ހަދިޔުގެ ގޮތުގަ ކަތިލެވެނީ ޖަމަލެއް ނުވަތަ ގެރިއެއްނަމަ ހަތް މީހަކަށް ފުދޭނެ. ޖާބިރު ބިން ޢަބްދިއްލާހް ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވިއޭ، خَرَجْنَا مَعَ رَسُولِ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ مُهِلِّينَ بِالْحَجِّ، فَأَمَرَنَا رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ أَن نَّشْتَرِكَ فِي الْإِبِلِ وَالْبَقَرِ، كُلُّ سَبْعَةٍ مِّنَّا فِي بَدَنَةٍ. މާނައީ، ހަމަކަށަވަރުން ތިމަން ބޭކަލުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާއެކު ޙައްޖަށް އިޙްރާމް ބަނެގެންވާ ޙާލު ނިކުތީމޭ. ފަހެ އެކަލޭގެފާނު އަހަރެމެންނަށް އަމުރު ކުރެއްވީ، ހަދިޔުގެ ގޮތުގަ ކަތިލަނީ ޖަމަލާއި ގެރި ނަމަ އޭގަ ބައިވެރިވުމަށް. އަހަރެމެންގެ ތެރެއިން ކޮންމެ ހަތް މީހަކަށް އެކަތި ކަތިލުމަށް. ހަދިޔުގެ ގޮތުގަ ކަތިލެވޭ އެތި ރަނގަޅުވީ މިންވަރަކުން އޭގެ މާތްކަން އިތުރުވެގެންވޭ. ހަމަކަށަވަރުން ﷲ ތަޢާލާއީ އެންމެ މާތް މަތިވެރި އިލާހު. ޙަލާލު ރަނގަޅު ތަކެތި މެނުވީ އެކަލާނގެ ޤަބޫލެއް ނުކުރައްވާ. އަދި ޙަރަމުގެ ޙުދޫދުގެ ތެރެއިން ކޮންމެ ތަނެއްގައިވިޔަސް ހަދިޔު ކަތިލުން ހުއްދަވެގެންވޭ. މިއަދު ސަޢޫދީ ސަރުކާރުން ވަނީ ހަދިޔު ކަތިލުމަށް ޚާއްޞަކޮށް އެކަމަށް ތަންތަން ބިނާކޮށް ތައްޔާރުކޮށްފަ. މާތް ﷲ އެބައިމީހުންނަށް ރަނގަޅު މަގަށް މަގުދައްކަވާ ހެޔޮ ތައުފީޤު ދެއްވާ މިންވަރު ކުރައްވާށި. ޖުމްހޫރު ޢިލްމުވެރިން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ޙަރަމުގެ ސަރަޙައްދުން ބޭރުގަ ހަދިޔު ކަތިލުމަކީ ޖާއިޒް ވެގެންވާ ކަމެއް ނޫން. އެކަން އޭނާގެ ކިބައިން ޤަބޫލުވެވިގެނެއް ނުވޭ. އަދި ތަމައްތުޢުކޮށާ ޤިރާންކޮށް ޙައްޖުވާ މީހާއަށް ހަދިޔު ކަތިލުން ވާޖިބު ވެގެން ވަނީ އެކަމަށް ކަނޑައެޅި ޚާއްޞަވެގެންވާ ވަގުތަކު. އެއީ ޤުރުބާން ކުރުމަށް ކަނޑައެޅިފައިވާ ދުވަސްތަކެއް. ޢީދު ދުވަހުގެ ޢީދު ނަމާދުގެ ފަހުން ފެށިގެން އޭގެ ފަހުގެ ތިން ދުވަހާ ހަމަޔަށް. ޢީދު ދުވަހުގެ ކުރިން ހަދިޔު ކަތިލުން ހުއްދަވެގެނެއް ނުވޭ. އަދި އައްޔާމު ތަޝްރީޤުގެ ދުވަސްތަކަށްވުރެ ފަސްކުރުން ވެސް ހުއްދަވެގެނެއް ނުވޭ. ޤުރުބާން ކުރުމަށް ކަނޑައެޅިފައިވާ ދުވަސްތަކުގެ ބޭރުން އެކަން ކުރެވޭތީއޭ. އަދި އެ ދުވަސްތަކުގެ ބޭރުން އެކަން ކުރިކަމުގަ ވީނަމަވެސް، އެކަން ޤަބޫލުވެގެނެއް ނުވޭ. ޖަމަލު ޤުރުބާން ކުރުމުގަ ސުންނަތްވެގެންވާ ގޮތަކީ، އެސޮރުގެ ވާތް ބަނުމަށް ފަހު، ބަނޑު ޖައްސުވާ ބޭއްވުމެއް ނެތި ކޮޅަށް ބަހައްޓައިގެން ނަޙުރު ކުރުމޭ. އެގޮތަށް ޤުރުބާން ކުރުމަށް ފަސޭހަ ނުވިނަމަ، ބަނޑު ޖައްސުވާ ބޭއްވުމަށް ފަހު ނަޙުރު ކުރާނީއޭ. ޖަމަލު ނޫން ޖަނަވާރުތައް ކަތިލުމުގަ ސުންނަތްވެގެންވާ ގޮތަކީ، އަރިއަކަށް ބޭއްވުމަށް ފަހު ކަތިލުމޭ. ހަދިޔު ކަތިލާ މީހާ ކަތިލާ ހިނދު ނުވަތަ ނަޙުރު ކުރާ ހިނދު ބިސްމިއްލާހް ކިޔަންވާނެ. ޤަޞްދުގަ ﷲގެ އިސްމުފުޅު ނުކިޔާ ކަތިލެވޭ ތަކެތި ކެއުން ހުއްދަވެގެނެއް ނުވޭ. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފަ ވާތީއޭ. وَلَا تَأْكُلُوا مِمَّا لَمْ يُذْكَرِ اسْمُ اللَّهِ عَلَيْهِ وَإِنَّهُ لَفِسْقٌ. މާނައީ، ކަތިލާ ހިނދު އެ އެއްޗެއްގެ މައްޗަށް ﷲގެ އިސްމުފުޅު ނުގަންނަ އެއްޗަކުން ތިޔަބައިމީހުން ނުކާށޭ. ހަމަކަށަވަރުން އެތަކެތި ކެއުމަކީ އުރެދުމެއްކަން ކަށަވަރޭ. ގަސްތުގަ ﷲގެ އިސްމުފުޅު ނަންނުގަނެ ކަތިލާފިނަމަ، އެ ކަތިލުން ހަދިޔުގެ ގޮތުގައެއް ނުފުދޭނެ. އެހިނދު ބެލެވޭނީ މުޅަ ތަކެތީގެ ގޮތުގަ. އަދި އެ ތަކެތި ކެއުން ހުއްދަވެގެނެއް ނުވޭ. އެކަމަކު، ހަނދާންނެތުމުގެ ސަބަބުން ﷲގެ އިސްމުފުޅު ނުކިޔުނު ނަމަ، އެ ކެއުން ހުއްދަވެގެންވޭ. ﷲ ތަޢާލާ މިފަދައިން ވަޙީ ކުރައްވާފައިވާތީ، رَبَّنَا لَا تُؤَاخِذْنَا إِن نَّسِينَا أَوْ أَخْطَأْنَا. މާނައީ، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެން ހަނދާން ނެތިއްޖެނަމަ، ނުވަތަ ޤަޞްދެއްނެތި އަޅަމެންނަށް ކުށެއް ކުރެވިއްޖެނަމަ، އެކަމަށް އަޅަމެންނަށް ޢުޤޫބާތް ނުދެއްވާނދޭ. އަދި ސުންނަތްވެގެން ވަނީ އޭނާގެ ހަދިޔުން ކެއުމާ ފަޤީރުންނަށް އެއިން ކާން ދިނުމޭ.